안녕하세요. 호흡기내과 전문의 김성민입니다. 오늘 제가 여러분께 꼭 말씀드리고 싶은 이야기가 있어서 이렇게 영상을 준비했습니다. 지난주에 73세 되시는 한 할머니께서 응급실로 오셨어요. 며느리분이 부축해서 들어오시는데 숨을 헐떡이시고 얼굴이 새하얗게 질려 계셨습니다. 제가 물어봤죠. 어머님, 언제부터 이렇게 힘드셨어요? 그랬더니 며느리분이 대신 대답하시더라고요. 선생님, 2주 전부터 기침을 하셨는데요. 저희는 그냥 환절기 감기인 줄 알았어요. 약국에서 감기약도 사다 드렸고요. 그런데 어제부터 갑자기 숨을 못 쉬신다고 하셔서 급하게 모시고 왔습니다. 검사를 해보니까 폐렴이었어요. 그것도 양쪽 폐에 다 염증이 퍼진 상태였습니다. 결국 일주일 동안 입원 치료를 받으셨어요. 다행히 지금은 많이 좋아지셔서 퇴원하셨는데 할머니께서 퇴원하시면서 이렇게 말씀하셨어요. 선생님, 나는 진짜 감기인 줄만 알았어. 이렇게 무서운 병인 줄 몰랐지. 여러분, 이게 폐렴입니다. 처음엔 정말 감기 같아요. 기침 조금 하고 가래 나오고 나이 들면 다 이러지 하고 넘기기 쉽죠. 하지만 폐렴은 국내 사망 원인 3위입니다. 특히 65세 이상 어르신들에게는 정말 위험한 병이에요. 오늘 이 영상은 조금 깁니다. 하지만 끝까지 보시면 여러분과 여러분 가족의 생명을 지킬 수 있는 정보를 얻어가실 수 있을 겁니다. 제가 30년 넘게 호흡기내과 의사로 일하면서 본 수많은 환자분들의 이야기, 그리고 꼭 알아두셔야 할 실질적인 정보들을 다 담았습니다. 자, 그럼 시작하겠습니다. 먼저 폐렴이 정확히 뭔지부터 알아야 합니다. 폐렴은 말 그대로 폐에 염증이 생긴 거예요. 세균이나 바이러스가 폐 속으로 들어가서 염증을 일으키는 겁니다. 우리 폐는 숨을 쉴 때 산소를 받아들이고 이산화탄소를 내보내는 아주 중요한 장기죠. 그런데 여기에 염증이 생기면 어떻게 될까요? 폐 속에 있는 작은 공기주머니, 의학 용어로 폐포라고 하는데요. 여기에 물이나 고름이 차게 됩니다. 그러면 산소가 제대로 들어오지 못하고 숨이 차게 되는 거죠. 젊은 사람들은 면역력이 좋아서 금방 이겨낼 수 있어요. 하지만 어르신들은 다릅니다. 나이가 들면 자연스럽게 면역력이 떨어져요. 젊었을 때는 쉽게 이겨낼 수 있었던 세균들도 나이 들면 못 이기는 겁니다. 게다가 당뇨나 고혈압, 심장병 같은 만성질환이 있으신 분들은 더 위험합니다. 이미 몸이 약해진 상태에서 폐렴까지 걸리면 감당하기 어려워지는 거죠. 제가 진료하면서 본 환자분 중에 이런 분이 계셨어요. 68세 남자 환자분이셨는데 당뇨를 15년 정도 앓고 계셨어요. 평소에 약은 잘 드시고 건강관리도 나름 하시는 편이었죠. 그런데 어느 날 감기 기운이 있다고 하시면서 약국 감기약을 드셨대요. 며칠 지나도 안 나으니까 그때서야 병원에 오셨는데 이미 폐렴으로 진행된 상태였어요. 당뇨가 있으면 면역력이 약해져서 감염에 취약하거든요. 그래서 일반 사람들보다 폐렴에 더 쉽게 걸리고 한번 걸리면 더 심하게 앓게 됩니다. 다행히 그분은 빨리 오셔서 항생제 치료로 잘 회복하셨지만 조금만 늦었어도 위험할 수 있었던 상황이었어요. 그래서 제가 드리고 싶은 말씀은 이겁니다. 폐렴은 단순한 감기가 아닙니다. 생명을 위협할 수 있는 심각한 병입니다. 하지만 초기에만 잘 대응하면, 그리고 평소에 예방만 잘하면 충분히 이길 수 있는 병이기도 합니다. 자, 그럼 이제 가장 중요한 얘기를 하겠습니다. 바로 증상입니다. 폐렴은 초기에 발견하는 게 정말 중요해요. 그런데 문제는 초기 증상이 감기랑 너무 비슷하다는 겁니다. 그럼 어떻게 구별할 수 있을까요? 하나씩 말씀드리겠습니다. 첫 번째, 기침입니다. 감기 걸리면 기침 나오죠. 폐렴도 기침으로 시작합니다. 그럼 뭐가 다를까요? 기간입니다. 보통 감기는 일주일 정도면 좋아져요. 길어도 열흘이면 거의 다 낫습니다. 그런데 2주가 넘어가도 기침이 계속된다? 이건 감기가 아닐 가능성이 높습니다. 특히 기침이 점점 심해진다면, 더 자주 한다면,
밤에 잘 때 기침 때문에 잠을 못 잔다면 이건 꼭 병원에 가보셔야 해요. 얼마 전에 오신 환자분은 이렇게 말씀하시더라고요. 선생님, 처음엔 그냥 기침 조금 나오는 정도였어요. 그런데 일주일 지나니까 기침이 더 심해지고 밤에는 기침 때문에 한숨도 못 잤어요. 남편이 옆에서 자다가 화내고 저도 너무 힘들어서 병원에 왔습니다. 검사해 보니 역시 폐렴이었어요. 두 번째, 가래입니다. 가래는 색깔을 잘 봐야 해요. 보통 감기 걸렸을 때 나오는 가래는 투명하거나 약간 하얀색이죠. 이건 괜찮아요. 그런데 가래 색깔이 노랗거나 녹색이거나 심지어 피가 섞여 나온다. 이건 위험 신호입니다. 노란색이나 녹색 가래는 세균 감염의 신호예요. 우리 몸이 세균과 싸우면서 생기는 물질들이 가래에 섞여 나오는 겁니다. 피가 섞인 가래는 더 심각해요. 폐 조직이 손상됐다는 뜻이거든요. 이런 증상이 있으면 절대 지체하지 마시고 바로 응급실로 가셔야 합니다. 가래 양도 중요합니다. 기침할 때마다 가래가 많이 나온다. 가래 때문에 목이 막힌 느낌이 든다. 이것도 폐렴의 신호일 수 있어요. 세 번째, 숨이 차는 겁니다. 이건 정말 중요한 증상이에요. 평소에 아무렇지도 않았던 일들이 갑자기 힘들어집니다. 예를 들어 계단 한층 올라가는 게 힘들다. 방 청소하다가 숨이 차서 중간에 쉬어야 한다. 빨래 널다가 숨이 가빠서 앉아야 한다. 이런 증상들이 나타나면 폐에 문제가 있다는 신호예요. 70대 할머니 환자분이 이렇게 말씀하셨어요. 선생님, 저는 평소에 시장도 잘 다녀오고 집안일도 혼자 다 했어요. 그런데 요 며칠 사이에 갑자기 힘들어진 거예요. 부엌에서 밥하는데 숨이 차서 중간에 쉬어야 하고 화장실 갈 때도 숨이 가빠요. 처음엔 그냥 나이 들어서 그런가 보다 하셨대요. 그런데 점점 더 심해져서 결국 병원에 오셨는데 폐렴이었습니다. 이분도 말씀하시더라고요. 진작 올 걸 왜 이렇게 참았을까 하고요. 네 번째, 열입니다. 갑자기 고열이 난다. 38도 이상 올라간다. 이것도 폐렴의 중요한 신호예요. 그런데 여기서 주의하실 점이 있습니다. 어르신들은 열이 안 나는 경우도 많아요. 젊은 사람들은 감염되면 바로 고열이 나는데 어르신들은 면역 반응 자체가 약해져서 열이 잘 안 나거든요. 그래서 열이 없으니까 괜찮겠지 하고 넘기면 안 됩니다. 열은 없는데 오한이 있다. 몸이 으슬으슬 춥다. 이것도 감염의 신호일 수 있어요. 다섯 번째, 가슴 통증입니다. 폐렴이 생기면 폐를 감싸고 있는 막에도 염증이 생길 수 있어요. 그러면 숨 쉴 때마다 가슴이 아픕니다. 특히 깊게 숨을 들이마실 때, 기침할 때 가슴이 찌르는 듯이 아프다면 폐렴을 의심해 봐야 해요. 어떤 분들은 심장이 아픈 건가 싶어서 걱정하시는데 심장 통증하고는 양상이 좀 달라요. 심장 통증은 주로 가슴 중앙이 조이는 느낌, 짓누르는 느낌이고 팔로 퍼지는 경우가 많아요. 폐렴 통증은 주로 옆구리 쪽, 등 쪽으로 찌르는 듯한 통증이 많고 숨 쉴 때 더 심해집니다. 자, 정리해 볼까요? 기침이 2주 이상 간다. 가래 색깔이 노랗거나 녹색이다. 평소보다 숨이 차다. 갑자기 고열이 났다 또는 오한이 있다. 가슴이 아프다. 특히 숨 쉴 때. 이 중에서 2개 이상 해당되시면 꼭 병원에 가보세요. 하나만 있어도 2주 이상 지속된다면 가보시는 게 좋습니다. 조금 참으면 나아지겠지 하는 생각 정말 위험합니다. 자, 그럼 이제 조금 무섭지만 꼭 아셔야 할 얘기를 하겠습니다. 폐렴을 방치하면 어떻게 되는지 말씀드릴게요. 처음에는 기침, 가래 정도예요. 2단계에서 오시면 항생제로 일주일이면 거의 다 좋아집니다. 약 먹고 집에서 푹 쉬시면 돼요. 입원할 필요도 없어요. 그런데 이걸 방치하면 어떻게 될까요? 폐에 염증이 더 퍼집니다. 처음엔 한쪽 폐의 일부분만 문제였는데 점점 넓어져요. 그러면 숨이 더 차지고 일상생활이 힘들어집니다. 2단계에서 오시면 입원해야 할 수도 있어요. 항생제를 정맥으로 맞아야 하고 산소 치료를 받아야 할 수도 있습니다.
제가 작년에 진료했던 환자분이 생각나네요. 72세 남자 환자분이셨는데 3주 동안 기침을 하셨대요. 처음엔 약국 약으로 버티셨고 그래도 안 나으니까 동네 병원 가셔서 감기약 처방받아 드셨대요. 그런데 계속 안 나으시는 거예요. 숨도 점점 더 차지고 밤에는 기침 때문에 잠도 못 주무시고 그래서 결국 저희 병원으로 오셨는데 엑스레이를 찍어보니까 양쪽 폐 전체에 염증이 퍼져 있었어요. 결국 2주 동안 입원하셨고 중간에 산소 포화도가 떨어져서 산소 치료도 받으셔야 했습니다. 나중에 회복하신 후에 말씀하시더라고요. 진작 큰 병원 올 걸 왜 그렇게 참았을까? 돈도 시간도 고생도 더 들었네 하시면서요. 더 방치하면 어떻게 될까요? 이제 정말 위험해집니다. 폐혈증이라는 게 생길 수 있어요. 폐에 있던 세균이 혈액을 타고 온몸으로 퍼지는 겁니다. 그러면 장기 부전이 올 수 있어요. 신장이 망가지고 간이 망가지고 심장에 문제가 생기고 2단계가 되면 중환자실에 입원하셔야 하고 인공호흡기를 달아야 할 수도 있습니다. 그리고 안타깝게도 2단계까지 가면 사망률이 정말 높아져요. 통계를 보면요. 폐렴으로 입원하신 65세 이상 어르신들 중에서 약 10에서 15%가 돌아가십니다. 중환자실까지 가신 분들은 사망률이 30%를 넘어요. 하지만 초기에 치료받으신 분들은 거의 다 회복하세요. 사망률이 1% 미만입니다. 이 차이 보이시죠? 똑같은 폐렴인데 언제 병원에 오느냐에 따라서 결과가 완전히 달라집니다. 초기에 오시면 일주일 약 먹고 끝이에요. 늦게 오시면 입원하고 중환자실 가고 심하면 생명까지 위험해집니다. 폐렴의 합병증도 말씀드릴까? 첫째, 폐에 물이 차는 흉막 삼출. 폐를 감싸고 있는 막 사이에 물이 고이는 거예요. 그러면 물을 빼는 시술을 해야 합니다. 둘째, 폐농양. 폐 속에 고름 주머니가 생기는 거예요. 이것도 치료가 오래 걸려요. 셋째, 호흡부전. 폐 기능이 너무 떨어져서 혼자서는 숨을 못 쉬는 상태예요. 인공호흡기 없이는 생존할 수 없습니다. 무섭죠? 저도 이런 얘기하기 싫어요. 하지만 꼭 아셔야 해요. 폐렴은 초기 대응이 전부입니다. 조금이라도 의심되면 바로 병원 가세요. 나이 들면 다 이래, 조금 참으면 나아지겠지 이런 생각이 가장 위험합니다. 자, 그럼 증상이 있어서 병원에 가셨다고 가정해 봅시다. 어떤 과정을 거치게 될까요? 먼저 의사가 여러 가지를 물어봅니다. 언제부터 기침이 시작됐는지, 가래는 어떤 색인지, 열은 있었는지, 숨은 얼마나 찬지, 그리고 평소에 앓고 계신 병이 있는지, 담배는 피우시는지, 최근에 주변에 감기 걸린 사람은 없었는지도 물어봐요. 이런 정보들이 다 진단에 도움이 되거든요. 병원 가실 때 이런 걸 미리 메모해 가시면 좋아요. 증상이 언제부터 시작됐는지, 어떤 증상이 있는지, 평소에 드시는 약은 뭔지. 특히 어르신들은 기억이 가물가물할 수 있으니까 보호자분이 메모해서 같이 가시면 도움이 많이 됩니다. 그 다음에 의사가 청진기로 가슴을 들어봅니다. 숨소리를 듣는 거예요. 정상적인 숨소리는 부드럽게 쉬익하고 들려요. 그런데 폐렴이 있으면 특이한 소리가 들립니다. 물이 끓는 것 같은 소리, 그르렁거리는 소리, 이런 게 들리면 폐에 문제가 있다는 거예요. 물론 청진만으로는 확진할 수 없어요. 그래서 다음 검사가 필요합니다. 가장 기본적인 검사가 흉부 엑스레이예요. 가슴 사진을 찍는 건데 5분도 안 걸려요. 서서 숨 한번 크게 들이마시고 찰칵 찍으면 끝입니다. 이 사진으로 폐에 염증이 있는지 어느 부위에 있는지를 확인할 수 있어요. 정상 폐는 엑스레이에서 까맣게 보여요. 공기로 차 있으니까요. 그런데 폐렴이 있으면 하얗게 뿌옇게 보입니다. 염증 때문에 물이나 고름이 차 있으니까요. 엑스레이만으로 불충분하면 CT를 찍기도 해요. CT는 더 정밀한 검사예요. 폐를 아주 얇게 잘라서 보는 것처럼 찍기 때문에 작은 병변도 다 보입니다. 다만 CT는 방사선 노출이 좀 있고 비용도 좀 더 들어요.
그래서 꼭 필요한 경우에만 찍습니다. 혈액 검사도 중요합니다. 염증 수치를 확인하는 거예요. CRP, 백혈구 수치 이런 걸 보면 몸에 감염이 있는지 알 수 있어요. 또 신장 기능, 간 기능도 같이 확인합니다. 항생제를 쓸 때 신장이나 간에 부담이 갈 수 있으니까 미리 체크하는 거죠. 가능하면 가래 검사도 합니다. 가래를 받아서 균 배양을 하는 거예요. 어떤 세균이 폐렴을 일으켰는지 확인하는 겁니다. 이게 중요한 이유는 세균마다 듣는 항생제가 다르거든요. 폐렴 구균에는 A 항생제가 잘 듣고 마이코플라즈마에는 B 항생제가 잘 듣고 이런 식이에요. 다만 가래 검사는 결과 나오는데 2, 3일 걸려요. 그래서 일단 경험적으로 항생제를 쓰고 나중에 결과 나오면 그에 맞춰서 조정합니다. 검사 결과 폐렴으로 확진되면 치료를 시작합니다. 경증이면 먹는 항생제를 처방받아서 집에서 드시면 돼요. 중등도 이상이면 입원해서 정맥 항생제를 맞아야 해요. 중증이면 중환자실에서 집중 치료를 받아야 합니다. 경증 폐렴은 보통 일주일에서 열흘 정도 항생제를 먹으면 좋아져요. 중등도는 2주 정도, 중증은 3주 이상 걸릴 수도 있어요. 그리고 항생제 다 먹고 나서도 한 달 정도는 기침이 남아 있을 수 있어요. 이건 정상이에요. 폐가 회복되는 과정에서 나타나는 거니까 너무 걱정하지 마세요. 여기서 정말 중요한 말씀 드릴게요. 항생제는 꼭 처방받은 기간만큼 다 드셔야 해요. 이제 좀 나은 것 같은데 하고 중간에 끊으시면 안 됩니다. 왜냐하면 세균이 완전히 다 죽지 않은 상태에서 끊으면 남아있던 세균이 항생제의 내성을 갖게 돼요. 그러면 나중에 재발했을 때 그 항생제가 안 듣게 됩니다. 더 강한 항생제를 써야 하고 치료도 어려워져요. 그러니까 증상이 좋아져도 의사가 처방한 기간만큼은 꼭 다 드세요. 자, 지금까지 폐렴이 얼마나 무서운 병인지 어떻게 진단하고 치료하는지 말씀드렸습니다. 이제 가장 중요한 부분입니다. 바로 예방이에요. 폐렴은 치료하는 것보다 예방하는 게 훨씬 쉽고 안전합니다. 첫 번째이자 가장 중요한 예방법은 폐렴구균 백신입니다. 폐렴구균은 폐렴을 일으키는 가장 흔한 세균이에요. 전체 폐렴의 약 30에서 40%가 이 균 때문에 생깁니다. 백신을 맞으면 이 균에 대한 면역력이 생겨서 폐렴을 예방할 수 있어요. 폐렴구균 백신에는 두 가지 종류가 있습니다. 13가 백신하고 23가 백신이에요. 숫자는 예방할 수 있는 폐렴구균의 종류를 뜻해요. 보통 13가를 먼저 맞고 1년 후에 23가를 맞습니다. 65세 이상 어르신들은 정부에서 무료로 지원해요. 주민센터나 보건소에 가시면 됩니다. 이 백신 정말 효과 있어요. 연구 결과를 보면 백신을 맞은 사람은 안 맞은 사람에 비해 폐렴 걸릴 확률이 60에서 70% 줄어듭니다. 특히 중증 폐렴, 입원이 필요한 심각한 폐렴을 막는데 아주 효과적이에요. 제가 진료하는 환자분 중에 이런 분이 계세요. 올해 78세이신데 5년 전에 폐렴구균 백신을 맞으셨어요. 최근에 독감 걸리셨는데 다행히 폐렴으로 진행하지 않고 일주일 만에 회복하셨어요. 나중에 말씀하시더라고요. 선생님, 그때 백신 맞길 잘한 것 같아요. 옆집 할머니는 독감 걸리고 폐렴까지 와서 한 달 동안 입원했다던데 저는 집에서 약 먹고 나았어요. 두 번째, 독감 백신입니다. 독감 백신은 독감 예방하는 거 아니에요? 폐렴이랑 무슨 상관이에요? 하실 수 있는데요. 독감 자체도 위험하지만 더 큰 문제는 독감 후에 폐렴이 오는 경우가 정말 많다는 겁니다. 독감 바이러스가 폐를 손상시켜서 세균이 침투하기 쉬운 환경을 만들어요. 그러면 2차 세균 감염으로 폐렴이 생기는 거죠. 통계를 보면 독감 환자 중에서 약 20에서 30%가 폐렴을 동반합니다. 특히 어르신들은 비율이 더 높아요. 그래서 독감 백신도 꼭 맞으셔야 해요. 매년 가을 10월에서 11월에 맞으시면 됩니다. 세 번째, 손을 씻기입니다. 이렇게 간단한 게 진짜 효과가 있어?
하실 수 있는데 정말 효과 있어요. 우리 손에는 수많은 세균과 바이러스가 묻어 있어요. 그 손으로 입이나 코를 만지면 세균이 몸속으로 들어가는 거죠. 손을 씻을 때는 비누를 쓰셔야 해요. 그냥 물로만 씻으면 세균의 30% 정도밖에 안 없어져요. 비누를 쓰면 99% 이상 제거됩니다. 30초 이상 씻으세요. 짧게 씻으면 효과가 없어요. 손바닥, 손등, 손가락 사이, 손톱 및 손목까지 꼼꼼하게 씻으세요. 외출 후 집에 들어오면 바로, 화장실 다녀온 후, 식사 전, 기침이나 재채기를 한 후, 이 4가지 타이밍만 지켜도 감염 위험이 확 줄어듭니다. 네 번째, 구강 청결입니다. 이건 많은 분들이 모르시는데 정말 중요해요. 입 안에는 수백 가지 세균이 살고 있어요. 평소에는 문제 없지만 이게 폐로 넘어가면 폐렴을 일으킬 수 있어요. 특히 밤에 주무실 때 침이 기도로 넘어가는 경우가 있는데 이때 입 안 세균이 같이 넘어가면 폐렴이 생길 수 있습니다. 하루 3번 양치질 하세요. 아침, 점심, 저녁 식사 후에요. 특히 자기 전 양치질이 중요합니다. 밤 동안 입 안에 세균이 번식하는 걸 막아야 해요. 틀니 쓰시는 분들은 틀니 관리도 중요해요. 매일 깨끗하게 씻어서 세균이 번식하지 않게 해야 합니다. 치실이나 치간, 칫솔도 쓰시면 더 좋아요. 칫솔만으로는 치아 사이 세균을 완전히 제거하기 어렵거든요. 요양병원에서 일하시는 간호사분이 이런 연구 결과를 알려주셨어요. 요양병원 환자분들에게 식후 구강 관리를 철저히 했더니 폐렴 발생률이 40%나 감소했대요. 그만큼 구강 청결이 폐렴 예방에 중요하다는 겁니다. 5번째, 금연입니다. 담배는 폐에 최악이에요. 담배 연기가 폐를 직접 손상시켜요. 폐 속 섬모라는 게 있는데 이게 가래나 이물질을 밖으로 내보내는 역할을 해요. 그런데 담배를 피우면 이 섬모가 망가져요. 그러면 세균이나 바이러스가 들어와도 밖으로 못 내보내고 폐렴에 쉽게 걸리게 됩니다. 흡연자는 비흡연자에 비해 폐렴 걸릴 확률이 4배 높습니다. 폐렴에 걸렸을 때 사망률도 2배 이상 높아요. 담배 피우시는 분들은 지금이라도 끊으세요. 늦었다고 생각하실 수 있는데 지금 끊으셔도 효과 있어요. 금연 후 1년만 지나도 폐 기능이 많이 회복됩니다. 6번째, 충분한 수면입니다. 잠을 잘 때 우리 몸의 면역 시스템이 회복돼요. 수면이 부족하면 면역력이 떨어져서 감염에 취약해집니다. 하루 7시간 정도는 주무시는 게 좋아요. 잠이 안 오신다고 하시는 분들 많으시죠? 낮에 햇볕을 쬐세요. 30분 정도만 산책하셔도 밤에 잠이 잘 와요. 저녁에는 카페인을 피하세요. 커피, 녹차, 초콜릿 이런 것들 말이에요. 자기 전에 스마트폰 보지 마세요. 스마트폰 불빛이 수면을 방해해요. 잠자리 환경도 중요합니다. 어둡고 조용하고 시원한 온도를 유지하세요. 7번째, 실내 환경 관리입니다. 겨울철에 실내가 너무 건조하면 호흡기가 건조해져서 세균이 침투하기 쉬워져요. 습도를 40에서 60% 정도로 유지하세요. 가습기를 틀거나 빨래를 실내에 널어도 좋아요. 단, 가습기는 매일 청소하셔야 해요. 안 그러면 가습기 안에 세균이 번식해서 오히려 해가 될 수 있어요. 환기도 중요합니다. 겨울에 춥다고 창문을 꽁꽁 닫아두시면 실내 공기가 탁해져요. 하루에 2~3번 10분씩만 창문을 열어서 환기하세요. 물론 미세먼지가 심한 날은 환기를 자제하시고 공기청정기를 사용하시는 게 좋습니다. 8번째, 감기나 독감이 유행할 때는 사람 많은 곳을 피하세요. 병원, 마트, 지하철 이런 곳에는 감염자가 많을 수 있어요. 꼭 가셔야 한다면 마스크를 쓰시고 돌아오면 바로 손을 씻으세요. 9번째, 만성질환을 잘 관리하세요. 당뇨, 고혈압, 심장병 같은 만성질환이 있으면 면역력이 떨어져서 폐렴에 쉽게 걸려요. 평소에 약을 잘 드시고 정기적으로 검사 받으시고 의사 지시를 잘 따르세요. 특히 당뇨는 혈당 조절이 정말 중요해요.
혈당이 높으면 세균이 번식하기 좋은 환경이 되거든요. 자, 이제 식습관 얘기를 해볼게요. 먹는 것도 폐 건강에 아주 중요합니다. 첫 번째, 물입니다. 물을 충분히 마시면 가래가 묽어져서 배출이 잘 돼요. 반대로 물이 부족하면 가래가 끈적해져서 기관지에 달라붙어요. 그러면 세균이 번식하기 좋은 환경이 됩니다. 하루에 1.5에서 2리터 정도 드세요. 컵으로 치면 8잔 정도예요. 한 번에 많이 마시는 것보다 조금씩 자주 마시는 게 좋아요. 아침에 일어나자마자 한 컵, 식사 전후로 한 컵씩 이렇게 나눠서 드세요. 물 마시는 게 힘드시다는 분들 많으시죠? 따뜻한 차도 괜찮아요. 보리차, 옥수수차, 둥글레차 같은 거요. 단, 커피나 탄산음료는 피하세요. 이뇨작용이 있어서 오히려 몸에서 수분을 빼앗아 가요. 국물 요리도 수분 섭취에 도움이 됩니다. 찌개, 국, 전골 이런 것들요. 두 번째, 비타민C입니다. 비타민C는 백혈구 기능을 강화해서 면역력을 높여줘요. 귤이 대표적이죠. 겨울철 귤 드시는 거 정말 좋아요. 키위도 비타민C가 많아요. 귤보다 더 많이 들어있어요. 딸기, 오렌지, 파프리카, 브로콜리 이런 것들도 좋습니다. 하루에 비타민C를 100에서 200mg 정도 섭취하시면 돼요. 귤로 치면 2, 3개, 키위로 치면 1, 2개 정도예요. 과일로 먹는 게 제일 좋은데 여의치 않으면 영양제로 드셔도 됩니다. 세 번째, 단백질입니다. 우리 몸의 면역 세포는 단백질로 만들어져요. 단백질이 부족하면 면역력이 떨어질 수밖에 없어요. 계란이 가장 좋아요. 완전 식품이라고 하죠. 하루에 1, 2개 드세요. 두부도 좋습니다. 소화도 잘 되고 단백질도 풍부해요. 생선, 특히 등 푸른 생선이 좋아요. 고등어, 삼치, 꽁치 같은 거요. 오메가3도 풍부해서 염증을 줄여주는 효과도 있어요. 닭가슴살도 좋은데 퍽퍽해서 드시기 힘드시면 닭다리살도 괜찮아요. 소고기나 돼지고기도 좋지만 지방이 적은 부위를 선택하세요. 중요한 건 매 끼니마다 단백질을 드셔야 한다는 거예요. 한 끼에 몰아서 먹는 것보다 3끼에 나눠서 드시는 게 훨씬 효과적이에요. 아침에 계란, 점심에 생선, 저녁에 두부 이런 식으로요. 이제 피해야 할 음식들 말씀드릴게요. 튀김, 고기 기름 많은 부위 이런 건 소화하기 어렵고 몸에 부담을 줘요. 소화하느라 에너지를 많이 쓰면 면역력에 쓸 에너지가 부족해집니다. 술은 절대 피하세요. 술은 면역 세포를 직접 손상시켜요. 특히 백혈구 기능을 떨어뜨려서 감염에 취약하게 만듭니다. 소주 한 잔 정도는 괜찮지 않아? 하실 수 있는데 어르신들은 조금만 드셔도 영향이 커요. 특히 폐렴 증상이 있을 때 술을 드시면 정말 위험합니다. 절대 마시지 마세요. 설탕이 많이 든 음식도 피하는 게 좋아요. 설탕은 염증을 악화시켜요. 특히 당뇨가 있으신 분들은 더 조심하셔야 해요. 과자, 케이크, 사탕, 청량음료 이런 것들 줄이세요. 그럼 실제로 어떻게 드시면 좋을지 예시를 들어드릴게요. 아침은 현미밥 한 공기, 계란 2개, 삶은 계란이나 계란찜으로요. 시금치 나물, 된장찌개, 김치. 식후에 귤 1개, 물 1컵. 점심은 잡곡밥, 고등어 구이, 두부 1모, 브로콜리 무침, 미역국. 식후에 키위 1개, 물 1컵. 저녁은 잡곡밥, 닭가슴살 샐러드, 두부 된장국, 각종 나물. 식후에 딸기 5, 6개, 물 1컵. 간식으로 오전에 견과류 한 줌, 호두나 아몬드 같은 거요. 오후에 요거트 1컵, 물은 수시로. 이렇게 드시면 단백질, 비타민, 미네랄을 골고루 섭취할 수 있어요. 자, 이제 운동 얘기를 해볼게요. 폐렴 예방과 회복에 운동이 도움이 됩니다. 하지만 무리하시면 안 돼요. 제일 좋은 운동은 걷기입니다. 매일 20분에서 30분 정도 가볍게 산책하듯이 걸으시면 돼요. 숨이 약간 찰 정도로 걷는 게 좋은데 너무 힘들면 천천히 걸으셔도 됩니다. 걸으실 때 자세도 중요해요.
등을 곱게 펴시고 시선은 전방 10m 정도를 보시고 팔은 자연스럽게 흔들면서 걸으세요. 처음에는 10분부터 시작하셔도 괜찮아요. 익숙해지면 조금씩 시간을 늘리세요. 걷기 좋은 시간은 오전이에요. 아침 식사 후 30분 지나서 걸으시면 소화도 도와주고 하루를 활기차게 시작할 수 있어요. 단 미세먼지가 심한 날이나 너무 추운 날은 실내에서 제자리 걷기를 하시는 게 좋습니다. 두 번째는 스트레칭입니다. 아침에 일어나서 5분 정도만 스트레칭 하시면 하루가 달라져요. 먼저 목을 천천히 좌우로 돌려주세요. 왼쪽으로 천천히 기울였다가 오른쪽으로 천천히 기울이고 5번 정도 반복하세요. 그 다음 어깨를 크게 돌려주세요. 앞으로 10번, 뒤로 10번. 어깨 주변 근육이 풀리면서 호흡이 편해집니다. 팔을 위로 쭉 뻗었다가 천천히 내리고 이것도 5번 정도 반복하세요. 허리를 좌우로 천천히 돌려주는 것도 좋아요. 상체를 천천히 왼쪽으로 돌렸다가 오른쪽으로 돌리고 모든 동작은 천천히 편안하게 하셔야 해요. 절대 무리하지 마세요. 세 번째는 호흡 운동입니다. 의자에 편하게 앉으세요. 등을 곧게 펴시고요. 코로 천천히 숨을 들이마시세요. 하나, 둘, 셋, 넷 세면서요. 배가 부풀어 오르는 걸 느끼세요. 잠깐 멈춥니다. 하나, 둘. 이번엔 입으로 천천히 숨을 내쉬세요. 하나, 둘, 셋, 넷, 다섯, 여섯 세면서요. 배가 들어가는 걸 느끼세요. 이 동작을 10번 정도 반복하세요. 하루에 3번 하시면 폐활량이 좋아집니다. 풍선 불기도 아주 좋은 운동이에요. 일반 풍선을 준비하시고 천천히 불어보세요. 한 번에 다 불려고 하지 마시고 쉬어가면서 부르세요. 풍선을 불 때 폐가 확장되면서 폐활량이 늘어나요. 재미있으면서도 효과적인 운동입니다. 네 번째는 상체 근력 운동입니다. 폐 건강에 상체 근육도 중요해요. 호흡할 때 가슴과 등 근육을 사용하거든요. 벽 팔굽혀펴기를 해보세요. 벽에서 한 발짝 떨어져서 서시고 벽에 손바닥을 대고 천천히 팔을 구부렸다 펴고 10번 정도 하세요. 의자에 앉아서 할 수 있는 운동도 있어요. 양손에 물병을 들고 팔을 옆으로 천천히 들어 올렸다 내리고 이것도 10번 정도요. 모든 운동은 무리하지 않는 선에서 하셔야 해요. 조금 힘들다 싶으면 바로 쉬세요. 주의하실 점이 있습니다. 지금 기침이나 열 같은 증상이 있으시면 운동은 절대 하지 마시고 쉬셔야 해요. 증상이 다 나은 후에 천천히 시작하시면 됩니다. 운동 중에 숨이 너무 차거나 가슴이 아프거나 어지러우시면 즉시 중단하시고 의사와 상담하세요. 자, 이제 영양제 얘기를 해볼게요. 폐 건강을 돕는 보조 재료는 3가지가 있습니다. 첫 번째, 비타민 C. 면역력을 높여주고 염증을 줄여주는 효과가 있어요. 하루 500mg에서 1000mg 정도 드시면 됩니다. 아침 식사 후에 드시는 게 좋아요. 공복에 드시면 속이 쓰릴 수 있거든요. 두 번째, 아연. 아연도 면역 세포를 활성화시키고 염증을 조절하는 데 도움을 줍니다. 하루 10에서 15mg 정도가 적당해요. 너무 많이 드시면 구리 흡수를 방해할 수 있으니 주의하세요. 아연도 식사 후에 드시는 게 좋습니다. 세 번째, 프로바이오틱스. 장 건강이 면역력과 직접 연결돼 있거든요. 장 속 좋은 균을 늘려주면 전체적인 면역력이 올라갑니다. 프로바이오틱스는 하루에 10억에서 100억 CFU 정도가 적당해요. CFU는 균의 개수를 나타내는 단위예요. 아침 공복에 드시는 게 가장 효과적이에요. 위산이 적을 때 유산균이 장까지 잘 도달하거든요. 다만 한 가지 꼭 말씀드릴 게 있습니다. 지금 혈압약이나 당뇨약 또는 다른 약을 드시고 계신 분들은 영양제를 드시기 전에 반드시 담당 의사 선생님과 상의하세요. 약과 영양제가 상호작용을 일으킬 수 있거든요. 예를 들어 비타민 K는 혈액 응고제와 상호작용할 수 있고 칼슘은 일부 항생제의 흡수를 방해할 수 있어요. 괜히 좋다고 막 드셨다가 부작용 생기시면 안 되니까
꼭 의사와 상담 후에 드시기 바랍니다. 영양제를 고르실 때는 신뢰할 수 있는 제조사 제품을 선택하세요. GMP 인증을 받은 제품이 좋아요. 유통기한도 꼭 확인하시고 개봉 후에는 직사광선을 피해서 서늘한 곳에 보관하세요. 자, 이제 폐렴이 의심될 때 어떻게 행동해야 하는지 말씀드릴게요. 먼저 증상이 있을 때 집에서 할 수 있는 것들이 있습니다. 충분히 쉬세요. 몸이 세균과 싸우려면 에너지가 필요해요. 무리하지 마시고 푹 쉬세요. 물을 많이 드세요. 가래를 물개에서 배출하기 쉽게 만들어요. 따뜻한 물로 가글하세요. 목의 세균을 줄이는 데 도움이 돼요. 가습기를 틀어서 실내 습도를 유지하세요. 건조하면 기침이 더 심해져요. 하지만 이건 어디까지나 보조적인 방법일 뿐이에요. 증상이 있으면 반드시 병원에 가셔야 합니다. 특히 이런 경우엔 즉시 병원에 가셔야 해요. 숨이 너무 차서 말을 할 수가 없다. 가슴 통증이 심하다. 가래에 피가 섞여 나온다. 고열이 39도 이상 올라간다. 의식이 혼미하다. 정신이 흐릿하다. 이런 증상이 있으면 119를 부르시거나 즉시 응급실로 가세요. 지체하면 생명이 위험할 수 있습니다. 병원에 가실 때는 이런 것들을 준비해 가세요. 증상 메모. 언제부터 시작됐는지, 어떤 증상인지 적어 가세요. 평소 드시는 약 리스트. 약 봉투를 챙겨 가시거나 약 이름을 적어 가세요. 건강보험증. 보호자분이 계시면 같이 가시는 게 좋아요. 혼자 가시기 힘드실 수 있거든요. 병원에서 돌아오신 후에도 관리가 중요해요. 처방받은 항생제는 꼭 다 드세요. 중간에 끊으면 안 됩니다. 충분히 쉬세요. 최소 일주일은 무리하지 마세요. 물을 많이 드세요. 하루에 2리터 이상. 영양가 있는 음식을 드세요. 단백질, 비타민이 풍부한 음식으로요. 금주, 금연하세요. 회복을 방해합니다. 재진 날짜를 꼭 지키세요. 의사가 회복 상태를 확인해야 해요. 자, 이제 가족분들이 알아야 할 것들을 말씀드릴게요. 어르신이 폐렴에 걸리시면 가족의 도움이 정말 중요해요. 첫째, 증상을 잘 관찰하세요. 어르신들은 자신의 증상을 정확하게 표현하지 못하시는 경우가 많아요. 특히 치매가 있으시면 더 그래요. 평소와 다른 모습이 보이면 주의 깊게 살펴보세요. 식사를 안 하신다, 기운이 없으시다, 말수가 줄었다. 이런 것들도 폐렴의 신호일 수 있어요. 체온을 규칙적으로 재세요. 하루에 2번 아침 저녁으로 재시면 좋아요. 호흡 상태를 관찰하세요. 숨을 헐떡이신다. 숨소리가 이상하다. 입술이나 손톱이 파래진다. 이런 증상이 있으면 바로 병원에 가셔야 해요. 둘째, 약 복용을 도와주세요. 어르신들은 약을 깜빡 잊고 안 드시는 경우가 많아요. 특히 하루에 여러 번 드셔야 하는 항생제는 더 그래요. 약 달력을 만들어서 벽에 붙여 놓으세요. 아침, 점심, 저녁 약을 먹었는지 체크하는 거예요. 스마트폰 알람을 맞춰 놓는 것도 좋아요. 약 먹을 시간에 알람이 울리게요. 약통에 요일별로 약을 미리 담아 놓으시면 더 편해요. 월요일 아침, 월요일 저녁 이런 식으로요. 셋째, 식사를 챙겨주세요. 폐렴 걸리시면 입맛이 없어지세요. 하지만 회복하려면 영양 섭취가 꼭 필요해요. 소량씩 자주 드시게 해주세요. 한 번에 많이 먹기 힘드시면 하루에 5, 6번 나눠서 드시게요. 부드럽고 소화 잘 되는 음식이 좋아요. 죽, 계란찜, 두부, 생선 이런 것들이요. 물이나 차를 자주 권해 드리세요. 어르신들은 갈증을 잘 못 느끼셔서 물을 안 드시는 경우가 많거든요. 넷째, 환경을 관리해 주세요. 방을 따뜻하게 유지하세요. 너무 춥거나 더우면 안 돼요. 20도에서 22도 정도가 적당해요. 습도도 중요해요. 40에서 60%로 유지하세요. 환기를 자주 시켜주세요. 하루에 3번 10분씩요. 침대 시트나 베개 커버를 자주 갈아주세요. 청결이 중요해요. 다섯째, 정서적 지지를 해주세요. 어르신들은 아프시면 불안해하세요. 내가 이대로 죽는 건 아닐까 하는 두려움도 있으시고요.
자주 찾아뵙고 말동무가 되어 드리세요. 괜찮아지실 거예요. 곧 좋아지실 거예요 하고 격려해 드리세요. 혼자 두지 마세요. 특히 밤에 불안해하시는 경우가 많으니까 가능하면 같이 계셔주세요. 여섯째, 재발 방지를 도와주세요. 완전히 회복하신 후에도 관리가 필요해요. 백신 접종을 챙겨 드리세요. 폐렴구균 백신, 독감 백신 꼭 맞으시게요. 규칙적인 운동을 함께 하세요. 같이 산책을 나가시면 어르신도 좋아하시고 건강에도 도움이 돼요. 정기 검진을 챙겨 드리세요. 3개월에 한 번씩은 병원에 가서 폐 상태를 확인하시는 게 좋아요. 일곱째, 응급 상황에 대비하세요. 응급실 전화번호를 눈에 잘 띄는 곳에 붙여 놓으세요. 119 신고할 때 필요한 정보를 미리 준비해 놓으세요. 주소, 나이, 앓고 있는 병, 드시는 약 이런 것들요. 가까운 병원의 위치와 연락처도 알아두세요. 특히 야간이나 주말에 문 여는 병원이 어딘지 미리 확인해 놓으시면 좋아요. 여덟째, 가족도 건강을 챙기세요. 어르신을 돌보시느라 가족분들도 지치실 수 있어요. 교대로 돌봐 드리세요. 한 사람이 계속하면 번아웃이 와요. 스트레스 관리를 하세요. 가끔은 나가서 산책도 하시고 친구도 만나시고요. 필요하면 전문 간병인의 도움을 받으시는 것도 고려하세요. 혼자 다 하려고 하지 마세요. 자, 여기서 제가 실제로 봤던 감동적인 이야기 하나 들려드릴게요. 작년에 76세 할아버지가 폐렴으로 입원하셨어요. 상태가 좀 심각했어요. 그런데 따님이 매일 병원에 오셔서 아버지를 돌보셨어요. 아침마다 집에서 죽을 끓여 오시고 아버지 손발을 주무르고 책을 읽어드리고, 처음엔 할아버지가 식사도 잘 못하시고 기력도 없으셨는데 따님의 정성스러운 간호 덕분에 점점 좋아지셨어요. 2주 후에 퇴원하실 때 할아버지가 이렇게 말씀하시더라고요. 딸아, 고맙다. 내가 없었으면 나 이렇게 나을 수 없었을 거야. 따님도 눈물 글썽이시면서 아버지 건강하셔야 해요. 아직 해드릴 게 많아요 하시더라고요. 저도 그 모습 보면서 정말 감동받았어요. 가족의 사랑과 정성이 얼마나 큰 치료제인지 새삼 느꼈습니다. 자, 이제 정말 중요한 얘기를 하나 더 하겠습니다. 폐렴은 재발할 수 있어요. 한번 폐렴을 앓으신 분들은 다시 걸릴 확률이 높습니다. 폐가 한번 손상되면 면역력이 약해지거든요. 그래서 회복 후 관리가 정말 중요해요. 완전히 회복하는 데는 보통 4주에서 6주 정도 걸려요. 항생제를 다 먹고 증상이 없어졌다고 해서 바로 일상으로 돌아가시면 안 돼요. 처음 2주는 집에서 푹 쉬세요. 외출도 최소화하시고요. 3주차부터는 가벼운 산책을 시작하세요. 10분부터 시작해서 조금씩 시간을 늘리고요. 4주차부터는 일상 활동을 조금씩 시작하세요. 하지만 무리는 절대 금물이에요. 6주 정도 지나면 거의 정상 생활이 가능하지만 그래도 조심하셔야 해요. 재발을 막기 위해서는 이런 것들을 지켜주세요. 첫째, 정기검진을 받으세요. 3개월 후, 6개월 후, 1년 후 이렇게 병원에 가서 폐 상태를 확인하세요. 둘째, 예방접종을 꼭 맞으세요. 폐렴구균 백신, 독감 백신 절대 빼먹지 마세요. 셋째, 면역력을 키우세요. 충분한 수면, 균형 잡힌 식사, 규칙적인 운동으로요. 넷째, 감염 위험을 피하세요. 사람 많은 곳 피하고 마스크 쓰고 손 자주 씻고. 다섯째, 만성질환을 잘 관리하세요. 당뇨, 고혈압 약을 꼬박꼬박 드시고 정기 검진 받으세요. 여섯째, 금연, 금주를 유지하세요. 이건 정말 중요해요. 일곱째, 스트레스를 관리하세요. 스트레스는 면역력을 떨어뜨려요. 여덟째, 조금이라도 이상하면 바로 병원 가세요. 이 정도야 괜찮겠지 하지 마시고요. 자, 이제 마지막으로 계절별 관리 방법을 말씀드릴게요. 폐렴은 계절에 따라 위험도가 달라져요. 겨울철 12월에서 2월에 가장 위험해요. 춥고 건조해서 호흡기가 약해지거든요. 게다가 독감도 유행하는 시기라 더 위험해요. 겨울철에는 실내 온도를 20도에서 22도로 유지하세요.
너무 춥게 하지 마세요. 가습기를 틀어서 습도를 유지하세요. 하지만 가습기는 매일 청소하셔야 해요. 외출할 때는 따뜻하게 입으세요. 특히 목과 가슴을 따뜻하게 감싸주세요. 마스크를 쓰세요. 찬 공기가 직접 폐로 들어가는 걸 막아줘요. 봄철 3월에서 5월에는 환절기라 위험해요. 일교차가 크거든요. 낮에는 따뜻한데 아침 저녁은 춥죠. 옷을 여러 겹 입으세요. 더우면 벗고 추우면 입을 수 있게요. 황사와 미세먼지가 심한 날은 외출을 삼가세요. 꼭 나가셔야 하면 마스크 쓰시고요. 창문을 자주 열어서 환기하세요. 겨울 동안 실내 공기가 탁해졌거든요. 여름철 6월에서 8월에는 상대적으로 안전하지만 주의할 점이 있어요. 에어컨을 너무 세게 틀지 마세요. 실내외 온도 차이가 5도 이상 나면 몸에 무리가 와요. 에어컨 필터를 자주 청소하세요. 세균이 번식할 수 있거든요. 땀을 흘리면 바로 씻으세요. 땀에 젖은 옷을 입고 있으면 체온이 떨어져요. 수분 섭취를 충분히 하세요. 땀으로 수분이 많이 빠져나가거든요. 가을철 9월에서 11월도 환절기라 주의하셔야 해요. 날씨가 급격히 추워지는 시기거든요. 독감 백신을 꼭 맞으세요. 10월에서 11월 사이에 맞으시면 됩니다. 옷을 따뜻하게 입으세요. 아직 괜찮아 하다가 감기 걸리시는 분들 많아요. 실내 습도를 유지하세요. 가을에 건조해지기 시작하거든요. 자, 이제 정말 마지막입니다. 오늘 말씀드린 내용을 정리해 드리겠습니다. 첫째, 폐렴은 초기 증상이 감기와 비슷하지만 훨씬 위험한 병입니다. 기침이 2주 이상 가거나 가래 색깔이 이상하거나 숨이 차거나 고열이 나면 바로 병원 가세요. 둘째, 폐렴은 방치하면 생명을 위협할 수 있습니다. 초기에 오시면 일주일 만에 낫지만 늦게 오시면 입원하고 중환자실 갈 수도 있어요. 초기 대응이 전부입니다. 셋째, 예방이 최우선입니다. 폐렴 구균 백신과 독감 백신 꼭 맞으세요. 65세 이상은 무료예요. 손을 자주 씻으세요. 하루 3번 양치질 하세요. 충분히 주무세요. 이 3가지만 지켜도 감염 위험이 확 줄어듭니다. 넷째, 물 많이 마시고 비타민 C 챙기고 단백질 충분히 드세요. 하루 2리터 물, 귤이나 키위 같은 과일, 계란이나 생선 같은 단백질 식품을 매일 드세요. 다섯째, 매일 가볍게 걷고 스트레칭하고 호흡 운동하세요. 20분에서 30분 산책, 5분 스트레칭, 10번 호흡 운동. 이것만 해도 폐 건강이 좋아집니다. 단 아플 땐 무리하지 마시고 쉬셔야 해요. 여섯째, 금연하고 금주하고 만성질환을 잘 관리하세요. 담배는 폐의 적입니다. 술은 면역력을 떨어뜨려요. 당뇨, 고혈압 약을 꼬박꼬박 드시고 정기검진 받으세요. 일곱째, 가족의 도움과 관심이 정말 중요합니다. 어르신 혼자서는 관리하기 어려워요. 가족들이 함께 도와주세요. 약 복용 챙겨드리고 식사 챙겨드리고 병원 같이 가드리고. 여덟째, 조금이라도 이상하면 바로 병원 가세요. 이 정도야 괜찮겠지 하는 생각이 가장 위험합니다. 의심되면 바로 가세요. 호흡기내과로 가시면 됩니다. 여러분, 폐렴은 단순한 감기처럼 시작되지만 어르신들에게는 생명을 위협할 수 있는 질환입니다. 하지만 오늘 제가 말씀드린 것처럼 예방접종 잘 맞으시고 생활습관 조금만 신경 쓰시면 충분히 예방할 수 있어요. 혹시 지금 의심되는 증상이 있으시다면 미루지 마시고 꼭 병원에 가보세요. 초기에만 잡으면 금방 좋아지니까요. 제가 30년 넘게 호흡기내과 의사로 일하면서 수많은 환자분들을 봤습니다. 초기에 오셔서 잘 치료받고 건강하게 지내시는 분들도 많이 봤고요. 안타깝게도 너무 늦게 오셔서 고생하시는 분들도 많이 봤습니다. 그때마다 조금만 일찍 오셨더라면 하는 아쉬움이 정말 컸어요. 그래서 오늘 이렇게 긴 영상을 준비했습니다. 여러분과 여러분의 소중한 가족분들이 폐렴으로부터 안전하셨으면 하는 마음에서요. 건강한 호흡이 곧 건강한 삶을 지켜줍니다.
폐가 건강해야 산소가 온몸에 잘 공급되고 그래야 모든 장기가 제대로 기능할 수 있어요. 폐 건강 절대 가볍게 여기지 마세요. 작은 증상이라도 무시하지 마시고 평소에 예방 잘 하시고 정기적으로 검진 받으세요. 여러분과 여러분 가족 모두 건강하시길 진심으로 바랍니다. 궁금한 점 있으시면 댓글로 남겨주세요. 제가 직접 답변 드리겠습니다. 여러분의 건강한 노후를 위해 제가 할 수 있는 일이 있다면 언제든 도와드리겠습니다. 오늘도 건강하세요. 그리고 꼭 기억하세요. 기침 2주 병원 가세요. 폐렴구균 백신 꼭 맞으세요. 물 많이 마시고 손 자주 씻으세요. 조금이라도 이상하면 바로 병원 가세요. 이 4가지만 기억하셔도 폐렴으로부터 안전할 수 있습니다. 감사합니다. 여러분의 건강을 응원합니다. 다음에 더 좋은 정보로 찾아뵙겠습니다. 건강하세요.